코코는 냄비와 라면 봉지를 메고 밤하늘 아래 작은 언덕을 오릅니다. 계곡이 내려다 보이는 조용한 자리에 도착해 짐을 내려놓아요. 휴대용 스토브를 꺼내고 맑은 생수로 냄비를 채웁니다. 불을 붙이자 푸른 불꽃이 어둠 속에서 은은히 흔들립니다. 라면 봉지를 뜯어 끓는 물에 넣어요. 수프가루와 건더기를 넣고 나무 젓가락으로 천천히 저어줘요. 매콤한 국물 향이 차가운 밤 공기 속에 퍼집니다. 라면을 그릇에 담아 텐트 앞 매트 위에 놓아요. 한 입 후루룩 먹고는 눈을 감고 조용히 만족해요. 밤이 깊어지자 코코는 빈 그릇 옆에 누워 별을 바라봅니다. 구독은 입장권, 좋아요는 캠핑 의자, 알림은 모닥불 초대장. 지금 누르시면 웰시코기가 먼저 반겨줄 거예요.